ผมสามารถมองเห็นจิตใจของผมเองครับ มันคิดบ่มีวี่แววครับ ผมรู้เท่ารู้ทัน รู้จักกันจริงๆ ครับ รู้แจ้ง รู้จริง รู้จริงๆ ครับ วันนี้ครับ ผมจึงบ่เชื่อไผทั้งหมดเนี่ย พระพุทธเจ้ามานั่งอยู่นี่ว่ามันผิด ซั่นผมก็บ่เชื่อพระพุทธเจ้าอีกตื่มได้ครับ ตอนนี้ครับ เป็นจั่งซั่นจิตใจนี่ครับ นี่แปลว่าได้ที่พึ่งจริงๆ ครับนี่ จึงสมกับภาษิตเพิ่นว่า ผมเว้าอาจสิผิดก็ได้ครับ ว่า อัตตาหิ อัตตโน นาโถ คันบัดเว้าภาษาบ้านเฮาเรียกว่าตนเป็นที่พึ่งของตน ว่าซั่น อันพ่อแม่ก็เคยสอนอย่างซั่น ครูบาอาจารย์เคยสอนอย่างซั่นว่า ตนเป็นที่พึ่งของตน จะไปพึ่งผีบ่ได้ พึ่งเทวดาบ่ได้ พึ่งพ่อพึ่งแม่ก็พึ่งบ่ได้ ที่สุดพึ่งพระพุทธเจ้าก็บ่ได้ครับ ต้องพึ่งตัวเองจริงๆ ผมก็ได้ที่พึ่งมื้อนั้นนะครับ ได้ที่พึ่งมาตั้งแต่มื้อ 10 ค่ำตอนแลงครับ ตอนได้ที่พึ่งจริงๆ มื้อ 11 ค่ำตอนเช้าครับ ประมาณตี 5 ผมได้ที่พึ่งแน่นอนที่สุดครับ อันเนี้ย บ่มีวี่แววเลยครับ อันเนี้ย ผมรู้จักสภาพความเป็นอยู่ของผมเองครับ อันนี้ และคันสิเว้าอย่างหนึ่งก็ผมรู้จักสภาพความเป็นอยู่ของพระพุทธเจ้า พระพุทธเจ้าอยู่ที่นี่ ว่าซั่น ผมเห็นพระพุทธเจ้าจริงๆ ครับ ผมเดินไปหาพระพุทธเจ้าจริงๆ บ่แม่นเอาพระพุทธเจ้ามาเป็นที่พึ่งเด้ครับ ผมเข้าไปหาพระพุทธเจ้าแท้ๆ ครับ เฮาว่า พุทธัง สรณัง คัจฉามิ ข้าพเจ้าถือเอาพระพุทธเจ้าเป็นที่พึ่ง เป็นที่อาศัย หรือเป็นสรณะ เป็นหยังก็หลายเรื่องครับ กำจัดทุกข์ตั้งแต่นั้นมาจนถึงเดี๋ยวนี้แหละครับ คือจิตถึงเป็นจั่งซี้ ฮอดมื้อตายหมดลมหายใจพุ้นนะครับ จริงๆ เรื่องนี้ครับ ผมรู้จักจริงๆ ผมบ่ไปติดตำรับตำรา คือมีคนถามผมหลายคน ผมก็ค้านแก้ บางคนน่ะ ญาณอันนั้น ญาณอันนี้ ญาณ 16 18 ญาณ 100 ญาณ 1000 เพิ่นก็ซ่างเว้า โอ้ย แม่นเอามาเว้าเฮ็ดหยัง ของจั่งซั้น มันกินเป็นบ่ บัดนี้อยากถามเรื่องความกินอีกตื่มบัดนี้ หมู่เพิ่นเคยเฮ็ดนาแม่นบ่ กินฟางเป็นบ่ เห็นแต่งัวแต่ควายแล้วกินฟาง กินเฟืองนะ บ้านผมเอิ้นเฟืองครับ มีแต่งัวแต่ควายกินเฟือง คนมันสิกินหยังกินเฟือง นั่นก็อาศัยฟาง อาศัยเฟืองน่ะเป็นข้าวขึ้นมาอีกตื่ม คันกินข้าวเปลือกเป็นบ่ ไผสิกินข้าวเปลือกก็เห็นแต่หมูแต่เป็ดแต่ไก่แล้วกินข้าวเปลือกอะครับ หมาก็กินเป็น หมาบ้านผมกินข้าวเปลือกอะ มันไปกินจั่งใดจั่งซั้น ตัวม้าครับ ม้าเขาขี่หลังมันแล้วตีมันแล่นนั่นนะครับ ตัวม้ากินเป็น ผมเคยเลี้ยงม้าครับ กินเป็นข้าวเปลือกอะ แล้วบัดนี้เขาเอาข้าวเปลือกไปตำเป็นข้าวสารบัดนี้ แล้วกินข้าวสารเป็นบ่ เอา กินบ่เป็นแล้ว คันกินเพิ่นเอิ้นเป็นฟกว่าซั่น บ้านผม กินข้าวสารเป็นฟกว่าซั่น นะ ตัวมดก็กินข้าวสารครับ กินข้าวสารเป็นบ่ กินบ่เป็นคน ต้องกินข้าวสุกแหม เฮาอะ สิไปกินหยังจั่งซั้น กินข้าวสุกมันบ่เป็นพิษบ่เป็นภัยครับ กินก็เลยมีแฮงแท้ๆ ครับ นี่แหละการศึกษาเล่าเรียนถือศาสนาพุทธเนี่ย ให้เฮาเลือกจั่งซั้น คันไปถิ่มข้าวเปลือกแล้วเฮ็ดจั่งใดบัดเนี่ย ก็บ่มีข้าวปลูกเฮ็ดนาปีหน้าแล้วครับ บ่มีเชื้อมันแล้ว อันมันเป็นสมมุติครับ อันข้าวเปลือกนั่นนะครับ มันสมมุติซื่อๆ นี่นะ เฮ็ดให้ลูกให้หลานเป็นประเพณี เอามาเบิ่งซื่อๆ นี่นะครับ ผมฮู้จักจั่งซั้นจริงๆ ครับ อันนี้ ดังนั้นมื้อนี้เฮาต้องเป็นข้าวทีหนึ่งเด้อครับ เป็นข้าวเปลือกอ้วนๆ เต็มๆ เอาไปปลูกมันออกง่าย เอาไปใส่บ่อนมันซุ่มมันเย็น มันออกหน่อ มันแตกฮากออกมาง่าย คันข้าวเปลือกก็ตามซ่าง ข้าวเจ้า ข้าวเหนียวก็ตาม เป็นเม็ดอ้วนๆ เต็มๆ คันเอาไว้ในยุ้งในสาง เพิ่นบ่มีโอกาส บ่มีเวลาสิได้ป่ง คันหลังคาบ่ฮั่วบ่ป่งเด้ครับ คันหลังคาฮั่วฝนตกลงมาแท้จิแตก ฮากจิป่งเป็นหน่อขึ้นมาได้อยู่ในยุ้งพุ้นน่ะ ในเล้าในสาง แต่หากบ่เจริญครับ มันบ่ได้อากาศ เอามาเพาะกันซะครับ เอาเม็ดข้าวเฮาเอามาเพาะ เพาะใส่บ่อนเย็นๆ บ่อนมันซุ่ม มันสิออกหน่อง่าย มันสิเป็นต้นเป็นลำขึ้นมาง่ายครับ ให้เฮาได้กินมันจริงๆ นี่ครับ คันถ้าหากว่าบ่เอาไปเพาะก็เอาไปเข้าในกับโรงงานครับ มื้อนี้เว้าเรื่องเม็ดข้าวอ้วนข้าวเต็ม ผู้ใดเป็นเม็ดข้าวอ้วนข้าวเต็มเอาไปเพาะใส่บ่อนมันซุ่มก็สิออกหน่อแท้ๆ ครับ ถ้าเป็นเม็ดข้าวอ้วนข้าวเต็มเอาไปเข้าโรงงาน ไปเข้าโรงสี สีข้าวนะครับ ถ้าเป็นเม็ดข้าวใด เม็ดใดมันดี มันบ่แก่เกินไป มันบ่แข็งเกินไป และมันบ่อ่อนเกินไปนั้น ตากแดดได้สัดได้ส่วนดีเด้ เอาไปเข้าโรงงาน มันเป็นข้าวทีหนึ่ง เพิ่นว่า คันข้าวทีหนึ่งน่ะ เอาไปยัดกระสอบขายราคาก็แพง คันเอามากิน มันก็คนมักข้าวทีหนึ่งนี่ครับ เพิ่นว่ามันแซ่บว่าซั่น ผู้ใดมีสติเข้มแข็งแหลมคม เป็นข้าวทีหนึ่ง คนผู้ใดบ่มีสติตั้งใจฟังน้อยๆ ถึงจะเป็นเม็ดข้าวอ้วนข้าวเต็ม เอาไปเข้าโรงสี มันจิหักเคิ่งออกมาเป็นข้าวทีสอง คันถ้าหากว่าผู้ใดบ่ตั้งใจฟัง หลุดออกมาอีกตื้ม เอาไปเข้าโรงสี โรงสีบดออกมา มันจะเป็นข้าวทีสาม หรือเป็นข้าวปาย เป็นหำ เป็นแกบไปตามเรื่องนั่นแหละครับ อันฟังผมเว้าอยู่นี่ครับ ดังนั้นให้พวกเราตั้งใจฟังและตั้งใจปฏิบัติ ผู้ใดมีสติปัญญาอย่างแหลมคมจริงๆ นั้นเป็นข้าวทีหนึ่ง ผู้ใดฟังไปจั่งซั้นละ ตามเรื่องละ มันก็เป็นขี้แกบก็ได้ เป็นหำก็ได้ คันเป็นแกบเอาไปเฮ็ดหยังครับ เอาไปเผาถ่าน เอาไปใส่นานผักบ้านผม ผู้ใดเป็นขี้แกบก็ต้องไปเอาไปเผาถ่าน ได้ประโยชน์จั่งซั้นครับ คันเป็นหำออกมาได้เอาไปเลี้ยงไก่ครับ เอาไปให้ปลากิน ได้ประโยชน์ไปจั่งซั้น แต่คนก็กินได้ครับ กินหำเนี่ย คันมันอึดมันอยากมันก็กินหำได้ กินขี้แกบ เพิ่นว่าคันคนไตนานๆ นี่สิเอาเข้าให้กินทีเดียว กินบ่ได้ ต้องเอามาต้ม เอาน้ำขี้แกบมาให้กินซะก่อนนะ สัตวา อันนี้พ่อแม่เว้าให้ฟังครับ ไผสิกินน้ำขี้แกบก็กิน ไผสิกินหำก็กิน ไผสิกินข้าวปายก็กิน ไผสิกินข้าวที่สาม ที่สอง ที่หนึ่งก็แล้วแต่ผู้ใดสิเป็นไปละครับ มันห้ามกันบ่ได้ของนี่ อันนี้แหละ ผมเข้าใจเรื่องสภาพความเป็นอยู่ของพระพุทธเจ้า อาการเกิดดับของพระพุทธเจ้าครับ บ่แม่นเกิดที่หั่นมาดับที่นี่ เกิดที่หั่นมาดับที่นี่ บ่แม่นครับ อาจารย์ทั้งหลาย ผมก็ยกย่องเพิ่นอยู่ครับ เพิ่นว่า หายใจเข้ามันเกิด หายใจออกมันดับ พลิกมือมันเกิด คว่ำลงมันดับ คิดมันเกิด หยุดคิดมันดับ แม่นความรู้อันนั้น เพราะจำมาเนี่ยครับ อันนั้น บ่ได้ออกนอกจากความคิดท่านเด้ครับ บ่ได้ออกนอกตำราอันนั้นนี่ บ่แม่นแท้ๆ เด้ครับ อันนี้ รับรอง 100 เปอร์เซ็นต์ บ่แม่น ไผสิว่าแม่นก็ตามซ่างผู้ใดแล้วเว้ย สิไปงึดไปงอหยัง ผมเว้าจั่งซั้น มันก็จำได้ซะหนัว อาการเกิดดับที่พระพุทธเจ้าเพิ่นตัดสินใจไว้ เว้าไว้นั้นบ่แม่นจั่งซั้นครับ เฮาเคยได้ยินบ่ อันนี้ผมได้ยินเพิ่นพ่อแม่ครูบาอาจารย์เล่าสู่ฟังว่า โย จะ วัสสตัง สีเว อัปปะสัง อุทยัพพยัง ว่าซั่น เอกาหัง สีวิตัง เสยโย ปัสสัตโต อุทยัพพยัง ว่าซั่น เพิ่นว่า เพิ่นเว้าสู่ฟังว่าอาการเกิดดับ อันนี้เพิ่นว่า คนบวชมา 100 พรรษาครับ 100 พรรษา ผู้ใดบ่แม่นพรรษาเดียว คือผมถามเมื่อวานนี้ ได้ 8 พรรษา 9 พรรษา บ่แม่นอันนั้นเด้ครับ 100 พรรษาพุ้นนะครับ บวชมาตั้งแต่น้อยพุ้นว่า มีอายุ 100 ปี เพิ่นว่าหยังสิได้ 100 พรรษา แม่นบ่ ถ้าหากบ่ได้รู้อาการเกิดดับ บ่ได้สัมผัสอาการเกิดดับ การบวชของผู้นั้นน่ะ เป็นหมันครับ บ่มีประโยชน์ว่าซั่น อันนี้ผมซึ้งใจแท้ๆ ครับ ตอนนี้ครับ บัดนี้บุคคลที่มาบวชมื้อเดียวนั่นนะ เอามีดปกใส่หัว อันนี้มีดโกนปกใส่หัวแล้วแถกออกไปจุ้ยๆ ออกไปแล้วก็ เลยรู้จักอาการเกิดดับ ก็มาบวช ดีกว่า มีประโยชน์กว่าบุคคลที่บวช 100 ปีนะครับ 100 พรรษานะครับ เพิ่นว่าจั่งซั้น บัดนี้คนเกิดมามีอายุเป็นอยู่ 100 ปีครับ บัดนี้ คันบ่เห็นสภาพหรือภาวะความเป็นอยู่ของอาการเกิดดับ ชีวิตของผู้นั้นเป็นหมันอีกตื่มครับ บ่มีประโยชน์อันใดเลยครับ ชีวิตอันนั้นอยู่ด้วยทุกข์ กินด้วยทุกข์ นั่งนอนด้วยทุกข์ ไปมาด้วยทุกข์ ชีวิตนั้นเป็นทุกข์ ชีวิตนั้นบ่มีประโยชน์ครับ บ่มีค่า บ่มีราคา ไร้ประโยชน์ว่าซั่น บัดนี้บุคคลที่เกิดมามื้อเดียวหนึ่งบัดนี้ เลิศมาฮู้จักสภาพความเป็นอยู่ของอาการเกิดดับนั้นครับ ดีกว่า มีประโยชน์กว่าอันผู้มีอายุเป็นอยู่ 100 วัน 1,000 ปีนะครับ ผู้เกิดมามื้อเดียวหนึ่งอะ รู้อาการเกิดดับนี่ อันนี้ก็เอามาแซะกันอีกตื่มเทื่อหนึ่งครับ คนเกิดมามื้อเดียวมันจิเฮ็ดหยังเป็น มันพลิกคิงผู้เดียวก็บ่ได้ซ้ำนะครับ กินข้าวก็บ่เป็น คนเกิดมามื้อเดียวอะ พลิกคิงก็บ่เป็น นุ่งเสื้อนุ่งผ้าบ่เป็น ไปไสมาไสบ่ได้ครับ อันเฮามาฟังผมเว้าอยู่เดี๋ยวนี้นี่แหละครับ บ่แม่นอวดดีเด้ครับเนี่ยครับ เอาความจริงมาเว้าสู่กันฟังเด้เนี่ย อันนี้แหละเกิดความรู้ เกิดความเห็น เกิดความเข้าใจ เกิดความสำนึก รู้แจ้งชัดขึ้นภายในจิตใจ แปลว่าเฮาเกิดครับ อันเกิดมื้อเดียวนะ โอ้ย ลอดท้องแม่มันจะเฮ็ดหยังเป็นครับ ผมเข้าใจจั่งซั้นจริงๆ ครับ อันนี้ อันเฮามาบวช 100 วัน 1000 ปีนั่นก็คือกัน ความเดียวกันครับ อันนี้แหละน่าคิด น่าเอามาเว้าสู่กันฟัง เป็นหยังบ่เว้า เว้าเรื่องนี้ เว้าบ่ได้ มันผิดครูครับ เพิ่นว่าคันเว้าแล้วญาติโยมมาปฏิบัติธรรมะ รู้ธรรมะถึงอาการเกิดดับ หรือถึงที่สุดของทุกข์ บ่มีทุกข์แล้ว เป็นเพศฆราวาส เป็นเพศญาติเพศโยมอยู่ บ่เกิน 7 มื้อตาย ว่าซั่นเพิ่นว่า อันนี้เพิ่นว่าจั่งซั้นแท้ๆ ได้ พ่อแม่ครูบาอาจารย์เพิ่นว่าให้ฟัง ผมก็จำได้เป็นบางบทบางตอนครับ เอ้า แม่นเว้าจั่งใดจั่งซั้นครับ แล้วคนมันผู้ใดมันเกิน 7 มื้อตายเนี่ย วันอาทิตย์ วันจันทร์ วันอังคาร พุธ พฤหัส ศุกร์ เสาร์ ตายหมู่อยู่นี่หมดแท้ๆ ครับ อย่าเว้า แล้วก็บ่ห้ามเด็ดขาดดอกครับ ผมแท้บ่เว้าดอก เว้าจั่งซั้นครับ ผมบ่เว้าแท้ๆ ตั้งแต่หั้นมา ตั้งแต่มื้อปี 2500 พุ้นล่ะครับ ผมบ่เว้า แต่มื้อ 11 ค่ำ ผมบ่เว้ามาทั้งเดี๋ยวนี้นะครับ ผมเว้าแบบนี้ครับ ผมบ่เชื่อ อันตำราเว้าซั่นผมบ่เชื่อแท้ๆ พระพุทธเจ้าเว้าซั่นผมก็บ่เชื่อ พ่อแม่เว้าผมก็บ่เชื่อ บ่เชื่อแล้ว ผมบ่จริง สิเชื่อเฮ็ดหยัง มันเว้ามาจั่งใดจั่งซั้น ผมบ่เชื่อแท้ๆ ครับ ผมรู้ธรรมะ ผมเป็นโยมอยู่ 2 ปีกว่า บ่ตายครับ บ่ตายแท้ๆ ตายก็ตามซ่างแล้ว ผมบ่ได้งึดได้งอ ผมทดลองมาหมดครับ เรื่องเพนี้ มันของจริงแท้ๆ เด้ครับเนี่ย นี่แหละผมจึงว่าบ่ย้านหยังทั้งหมด ผมได้ที่พึ่งอันดีแท้ๆ ครับ อันนี้แหละเพิ่นว่าเอาธรรมะเป็นที่พึ่งแท้ๆ แล้วครับนี่ เอาพระพุทธเจ้ามาเป็นที่พึ่งแท้ๆ เอาพระธรรมมาเป็นที่พึ่งแท้ๆ เอาพระสงฆ์มาเป็นที่พึ่งแท้ๆ พึ่งได้จริงๆ ครับ พึ่งแล้วเพิ่นเฮ็ดไฮ่ให้บ่ ซั่นบ่แม่น พึ่งแล้วเพิ่นเฮ็ดนาให้บ่ ซั่นบ่แม่น พึ่งแล้วเพิ่นนุ่งเสื้อนุ่งผ้าให้บ่ บ่แม่น พึ่งได้เพราะมันบ่ทุกข์เนี่ยครับ พึ่งได้เพราะความโกรธ ความโลภ ความหลงมันบ่เข้ามาเนี่ย พึ่งได้เพราะมันบ่มืดเนี่ยครับ พึ่งได้มันบ่มีหนักอกหนักใจเนี่ยครับ พึ่งได้อันนี้นี่นะ พึ่งตอนมันบ่มีทุกข์เนี่ยครับ โอ้ย มันบ่มีความจิเว้าครับ ของมันเว้าเอาซื่อๆ มันสมมุติเว้าครับ อันนี้แหละจึงว่าให้ฮู้จักสมมุติบัญญัติ ปรมัตถบัญญัติ อัตถบัญญัติ อริยบัญญัติ บัญญัติสี่ข้อนี้เราต้องรู้จักจริงๆ ครับ ซาบซึ้งเข้าไปถึงจิตใจ สำนึกจริงๆ ครับ ถ้าหากเฮาบ่ปฏิบัติ เรื่องนี้อาจจะรู้ก็ได้ครับ หรือปฏิบัติเรื่องนี้อาจจะบ่รู้ก็ได้ครับ เพราะนิสัยจริตของคนบ่คือกัน ผมแท้มาเฮ็ดจั่งซี้จั่งฮู้ครับ ผมก็เลยเว้าเรื่องผมนี่ เรื่องพุทโธ ธัมโม อะระหัง พองยุบ นับหนึ่ง สอง สาม ผมบ่ค่อยเว้าครับ เพราะผมเฮ็ดมาแล้วมันบ่ฮู้ครับ ผมมาฮู้ตอนผมเฮ็ดจังหวะพี้นะ ผมก็เอาเรื่องจังหวะนี่มาเว้าซั่นนะบ่ ผมมีเงิน 100 บาทนี่ มันมีมาแต่เมื่อใดผมบ่ฮู้จัก ผมก็เว้าแต่เงิน 100 บาทนี่แหละครับ ใบบาทเป็นจั่งใดซั่นผมบ่ฮู้จักแล้วนั่นน่ะ ก็มีค่ามีคุณเท่ากันเด้ครับ คันใบร้อยไปซั่นผมฮู้จักโลดละ สีมันแดงๆ ผมก็ว่าโลดครับ มีเลขศูนย์สองโต มีเลขหนึ่งใส่หัวหน้า มันสิก็เอิ้นว่า 100 บาทซั่น แน่ เลขศูนย์นั้นมีค่าบ่ครับ คันจิเว้ากับผมนี่มันเว้าไปแนวหนึ่งครับ เลขศูนย์นั้นมีค่าบ่ เอ้า ก็เอาศูนย์นั้นไปซื้อ มึงไปหยังซื้อของอะ เฮ็ด เอาเลขศูนย์ไปซื้อ เขาจิเอาบ่ เขาก็บ่เอาแล้วครับ คันบ่มีเลขหนึ่ง เขาเจ้าก็บ่แม่นเลขร้อยแล้ว มีเลขร้อย เฮ็ดเลขศูนย์สามโต อุ้มลุ่มให้มึงดู ใบแดงๆ นะ เอาไปซื้อเบิ่งว่าเขาเจ้าจิว่าใบร้อยนำเขาบ่ เขาเจ้าก็บ่ว่าใบร้อยแล้วครับ คันเฮ็ดเลขหนึ่งซะเด้ แม่นเขาเจ้าก็เอิ้นใบร้อยขึ้นพร้อมบาทโลด มันเป็นจั่งซั้นเด้ครับ มันมีค่าอยู่กับเลขตัวใดกับหมู่ก็ต้องพิจารณาเอาเองนะครับ มีชีวิตอยู่นี่หลายชีวิตได้ดีครับ ดังนั้นธรรมะนั้นจึงบ่ขึ้นอยู่กับกาลเวลา บ่ขึ้นอยู่กับไผทั้งหมด อยู่กับบุคคลผู้ที่จิตใจเข้มแข็ง จึงเรียกว่ามนุษย์ มนุษย์นี่เป็นผู้พัฒนาต่างหากได้ครับ คันจิว่าเรื่องนี้คนเฮาเพิ่นว่านั้น เพิ่นว่าเอิ้นว่าลิงว่าซั่น เพิ่นว่านะ มาจากลิงว่าซั่น ลิงจุหนึ่งเผ่าหนึ่งมันโตน้อยว่าซั่น ลิงจุหนึ่งเผ่าหนึ่งมันโตใหญ่ว่าซั่น เพิ่นว่าอันนี้ เผ่าน้อยนั้นพัฒนาบ่ขึ้นว่าซั่น เผ่าใหญ่นี่พัฒนาขึ้น ก็เลยพัฒนามาให้มันเป็นคนว่าซั่น จึงได้เป็นพระพุทธเจ้าตรัสรู้ไปแล้วครับ อันนั้นเป็นความเว้า อันคนนี่แล้วครับ มันพัฒนาได้นะ อันลิงนั่นสิเป็นคนบ่เป็นคนก็บ่ฮู้จักแล้ว อันผมบ่ฮู้จักครับ คันสิเว้าตามประวัติศาสตร์ไปเบิ่งแผนที่โลกดูครับ ที่ดินนี่มันอยู่ไส มันก็คงสิมีค่างมีลิงทุกที่ทุกแดนนั่นวะครับ อันนั้นมันเว้ามาแต่ที่ใด เฮาบ่ฮู้จักเด้ครับ ดังนั้นการตรัสรู้ของพระพุทธเจ้านั้นบ่ได้กำหนดกฎเกณฑ์ บ่จำกัดชั้นวรรณะ วิชาความรู้ ตระกูล เรียนหนังสือได้ก็ปฏิบัติได้ เรียนหนังสือบ่ปฏิบัติได้ก็ปฏิบัติได้คือกัน บ่รู้เขียนหนังสือ เขียนหนังสือบ่เป็นก็ปฏิบัติได้คือกันครับ แต่ขอให้มีสติ อย่าเป็นคนบ้าก็แล้วกัน คันบ้าอันแบบแต่เฮานี่ บ้าอันนี้แท้พอปฏิบัติได้อยู่ดอกครับ อันบ้าแก้เสื้อแก้ผ้า บ้าไล่ตีคนนั้นบ่ปฏิบัติได้ อันนั้นเพราะมันบ่มีสติ มันสิตีหัวผู้ไปสอนซ้ำพุ้นละแม่ผู้หั้น อันบ้าแบบแต่เฮานั่งจกปกจิกเป๊กอยู่นี่ รับรองครับ รับรองแท้ๆ ผม ผู้ที่อื่นสิว่าบ่รับรองก็ตามซ่าง แต่ผมรับรองครับ เอ้า ปฏิบัติจริงๆ เถอะ แต่ให้อยู่ใกล้ๆ กัน คันว่าอยู่ใกล้สิมานั่งอยู่กอดกันอยู่ซั่นบ่แม่นครับ อันนั้นนะ แต่ว่าให้เห็นให้รู้ หมั่นเว้าให้กันฟังนี่แหละ อยู่ใกล้แบบนี้ครับ รับรอง อย่างนานที่สุด บ่เว้ากับตำราและมื้อนี้ 3 ปีครับ 3 ปีอย่างนานที่สุด แต่ 3 ปี ปีหนึ่ง 365 วันครับ แล้วก็ 3 ปีที่จะมีจักมื้อจักวัน ทำให้มันติดต่อกันเหมือนลูกโซ่นี่แหละครับ ผมทำมาแล้ว อันนี้ครับ ผมฮู้จักจังซี่ ผมจึงกล้ายืนยันรับรองคำพูดของผมจังซี่ครับ รับรองได้จริงๆ ครับ อย่างนาน อย่างกลางปีหนึ่งครับ อย่างนาน 3 ปี อย่างกลางปีหนึ่ง 365 วัน อย่างไวที่สุดนับตั้งแต่มื้อหนึ่งถึง 90 มื้อ พรรษาหนึ่งครับ เอา ทำเถอะ รับรองว่าทุกข์นี้จะลดน้อยลงไปจริงๆ ครับ ผมบ่เป็นพระพุทธเจ้า และบ่เป็นพระอรหันต์ บ่เป็นหยังครับ เป็นหยังก็ได้ สมมุติเว้าเอาเนี่ยครับ นะ เพิ่นว่า สมมุติให้เฮาฮู้จักสมมุติหยังว่า อย่าไปติดสมมุติ อันนี้ก็ขออภัยจักหน้อยครับ เฮามาอยู่ปริวาสกรรม ก็สมมุติอีกตื่มนี่ อันนี้ก็ได้ครับ มันอยู่ในกรอบนี่นะ มันบ่ออกจากตำราได้นี่นะ มันเป็นหยังฮู้ มันบ่ฮู้จักนี่ครับ อันนี้ เพราะหยัง ย่อมเพราะบ่ฮู้จักนั่นแหล้วครับ สิว่าจังใด คันเว้าจังซี่ ก็อยู่ในกรงนี่นะ ออกนอกกรงบ่ได้แล้วครับ อันมาอยู่ปริวาสกรรมมีความหมายว่าครับ เพิ่นอยากให้เฮามาเจริญให้มันออกจากอาบัติได้ว่าซั่น โย คันนั่งอยู่ของเก่ามันสิออกได้จักเทื่อจังใด ผมเป็นเจ้าหัวหนุ่มครับ อันนี้ ไปบิณฑบาตมาแล้วก็มาสัปปะตา กินข้าวแล้วก็สัปปะตาปลงอาบัติ มื้อแลงก็สัปปะตาปลง มันปลงจังใดกะดอกกะเดี้ยเอา ผมก็บ่ฮู้จักข่าวนั้นครับ เอาของผ้าหนาวสิตายก็ไปนบอยู่หั่นน่ะ บ่ได้อัน เอาผ้ามาบิงครับ ไปตบปุ๊กๆ ว่าปลุกผ้าซั่น เอ้า ผ้ามันสิขานเป็นบ่ ผมก็นึกคิดบ่ออกหยังว่า หนาวสั่นวอกๆ อยู่นะครับ นั่งย่อๆ ครับ ผ้ามาวางใส่ตรงแขนเนี่ย หนาวอยู่ก็บ่เอามานุ่งมาห่ม บ่เอานุ่งมาบิง ไปเป็นนกบินหยัง จะมาจิมาซอยบินหยังซั่นหยังวะ มาผมก็งึดอยู่ อันพ่อแม่ครูบาอาจารย์ผู้สอนนี่ก็แม่นจั่งใดฮู้นี่หยังวะ อันปลงอาบัตินั่นคือมันสิตกออกปุ๊กปุ๊กปกปัก คือเฮาวางของนี่เพิ่นเอาซั่นเนี่ย บ่แม่นเด้ครับ แม่นอยู่ครับ แม่นเพราะคนผู้หั้นเว้ามาซื่อๆ คันสิว่ากันตรงๆ ก็ว่าแม่นเพราะคนโง่หั้นแหล้ว โง่ได้หยังเฮ็ดจั่งซั่นครับ บ่ฮู้จักได้หยังเฮ็ด คันฉลาดแล้วสิเฮ็ด อย่าย่อก็เซาซะแล้ว บ่อาบัติ เพิ่นว่ามันบ่ดีก็เซาซะ นั่นแหละอาบัติมันตกแล้วบัดนี้ กินข้าวบัดนี้ อย่าสู้บุมมามครับ อย่าเฮ็ดให้มันข้าวตก คันเม็ดข้าวตก น้ำออดน้ำแกงเหี่ยเลียดลาดแต่บนนั่งหั้นล่ะ เพิ่นละติ โอ้ย เจ้าหัวพ่อองค์นี้บ่ เจ้าหัวหนุ่มองค์นี้กินข้าวบ่มีกิริยามารยาท มันตกมันเหี่ย ยังเฮาเลิกเริ่มกระตกแล้ว อาบัติก็มีเรื่องนี้ครับ เท่านั้นซื่อๆ นี่นะครับ คันสัปปตาอาปฏิโยโย เว้าจัก 100 วัน 1,000 ปีก็เว้าไปเถอะครับ กินข้าวยังตกอยู่คือเก่า มันสิตกบ่อาบัติ ยังเฮ็ดคือเก่า มันก็คือเก่า มันก็สิตกจักเทื่อนี่ครับ ลองเลิกเบิ่งแม่ เลิกความชั่วก็หมดลดอาบัติครับ อันนี้แหละครับ อาบัติผมบอกง่ายๆ ครับ มาอยู่ปริวาสกรรมนี่คือกันครับ อยากพ้นจากอาบัติสังขารแล้วให้ปฏิบัติวิปัสสนาครับ อาบัติสังฆาทิเสสก็หมายถึงอยู่ในกรงนั่นนะครับ คันอยู่ในกรงอยู่ในถ้ำอย่างที่มืดน่ะ โย มาเข้าอาบัติอยู่กะ อยู่จั่งซั่นแหล้วครับ เป็นอยู่จั่งซั่นแหล้ว มันเกาะมันคล้องอยู่จั่งซั่นแหล้วครับ ไปไสมาไสมันบ่มีออกจากนอกกรงอันนั้นได้นี่แหละครับ อันคำพูดของผมมันไปแหวกแนวครับ ยังว่า มันบ่อยู่ในกรอบ มันบ่อยู่ในวง คันเว้าไปมันเป็นจั่งใดฮู้ครับ ผมนึกบ้าว่า หมู่นี่ไม่ใช่จั่งใดจั่งซี้เนาะ ก็ดีเด้อครับ ดีแล้วสาธุนำแล้วครับ มันเฮ็ดจั่งซี้ แต่คันมานั่งอยู่ซื่อๆ นั้นบ่ดีปานใดครับ ก็ดีอยู่อย่างหนึ่ง นั่งอยู่ซื่อๆ บ่ได้ไปด่าผู้นั้น บ่ได้ไปด่าผู้นี้ บ่ได้ไปป้อยไปแซงเขาก็ดีแล้ว ดีกว่าอันไปป้อยไปแซงไปด่าคนนั้นเนี่ยครับ มันดีไปพอปานนั้นแล้วครับ เพิ่นจึงว่าพ่อแม่ คันปฏิบัติแล้วอะ คันบ่ปฏิบัติ โอ้ย เป็นเจ้าฟ้าเจ้าขุนก็เป็นอยู่หั่นแหละครับ ก็บ่เป็นหยังก็ดี ผมบ่ได้ตำหนิเพิ่นดอกอันนั้นน่ะ ก็เป็นหยังซั่นน่ะ เป็นจั่งใดก็เป็นเจ้าหัว เป็นเจ้าฟ้าเจ้าขุนอยู่ซั่นแล้ว สิว่าจั่งใด มันบ่มีขีดมีขั้นอันนี้ครับ มันมีขีดมีขั้น เฮายกย่องให้กันซื่อๆ อันนี้แหละเพิ่นว่า ปุถุชนตำหนิ 100 คน บัณฑิตสรรเสริญคนเดียว สู้บัณฑิตสรรเสริญคนเดียวไม่ได้ บัดนี้ปุถุชนครับ สรรเสริญ 100 คน บัดนี้ บัณฑิตตำหนิคนเดียว สู้บัณฑิตไม่ได้ เฮาอย่าสู้ให้ปุถุชนสรรเสริญครับ ให้บัณฑิต ให้นักปราชญ์สรรเสริญจริงๆ ครับ แล้วเฮาอย่าสู้ให้นักปราชญ์ตำหนิครับ ให้ปุถุชนตำหนิ อันนี้เฮาจะเอาตั้งแต่ผู้อื่นยกย่องให้พุ้นนะ เฮาบ่ยกย่องตัวเองจักเทื่อนะ บ่พัฒนาตัวเองจักเทื่อนะ ให้แต่ผู้อื่นพุ้นนะ โอ้ย ท่านเนี่ยดีแล้ว ยกย่องให้ขีดให้ขั้นกันไปจั่งซั้นครับ อันแบบผมเว้านี่มันบ่มีเครื่องหมายเด้ครับ บ่คือเครื่องหมายครู บ่คือเครื่องหมายผู้ใหญ่บ้านกำนัน บ่คือเครื่องหมายตำรวจทหาร บ่มีเครื่องหมายแบบนั้นครับ ผมเว้าอยู่นี่หมู่เพิ่นเห็นเครื่องหมายบ่ บ่มีแล้วเนาะ ผู้ที่มีเครื่องหมายเนี่ยก็มีแต่บิงผ้ากับห่มผ้าจีวรนี่แหละอยู่นี่ เครื่องหมายมันก็แถวหัวหั่น นุ่งผ้าเหลืองในเท่านี้แหละ เครื่องหมายอันนั้นมันอยู่ในจิตใจสำนึกพุ้นครับ มันมีเครื่องหมาย มันเป็นปิ้วเป็นแมงจั่งใดผมบ่ฮู้จักครับ บ่มีอันสิเว้าครับ นี่เครื่องหมายพระพุทธเจ้าเพิ่นสอนไว้ดีแล้วครับ เฮาอย่าไปติดเพียงแค่ตำรา ปฐมฌาน ทุติยฌาน ตติ จตุ ปัญจะ เพิ่นหักสร้างเว้า ปฐมฌานหมายถึงอันใด ถามเขาเบิ่งแม่ซั่นจ้อยวับ เพิ่นก็มามีวิตกวิจารปีติสุขเอกัคคตา โย่ เว้าจั่งใด เว้าอันนั้น ความเว้าเด็กน้อยมันก็เว้าได้ล่ะบ่ ไปเฮียนเอา ก็หมายถึงวิตกวิจารก็หมายถึงตัวปีติ ตัวจินตญาณนั่นแหละครับ ปฐมแปลว่ารู้ขั้นแรก อันรู้รูปนามนี่บ่แม่นเด้ครับ สั้นปัญญาชนก็รู้ ทีแรกผมเข้าใจว่าผมรู้รูปนาม ผมได้ปฐมฌานนะสั้น บ่แม่นครับ บัดมาฮู้จักสิบ่แม่นแท้ๆ จิตใจเปลี่ยนพี้นะครับ จิตใจเปลี่ยนจากความเป็นทุกข์ความหนักพี้นะครับ เปลี่ยนจาก ที่ว่าเปลี่ยนก็แม่น บ่เปลี่ยนก็แม่นครับ โทสะ โมหะ โลภะ รู้จักสมมุติ รู้จักวัตถุ รู้จักปรมัตถ์ รู้จักอาการ รู้จักสมุฏฐาน รู้จักอันนี้เนี่ย รู้จักเวทนา สัญญา สังขาร วิญญาณ เห็นอันนี้เนี่ยครับ นี่แหละปฐมฌาน อันที่ผมเว้าอยู่เดี๋ยวนี้นี่ครับ ทุติยฌานหมายถึงทำลายกิเลสตัณหาอุปาทานกรรม บ่ยึดบ่ถือพี้นะครับ อันนี้พี้เนี่ยมันหมดไป มันจืดไป จืดไป คือเอาสำลีไปจุบน้ำเนี่ยครับ บีบน้ำมันออกหมดโลดครับเนี่ย รับรองได้ 100 เปอร์เซ็นต์ เอา 200 ก็รับได้ครับบัดเนี่ย รับรองได้จริงๆ ครับบัดเนี่ย ตติยฌานหมายถึงคนมีศีลเป็นปกติพี้วะครับ บ่แม่นอันปาณาอทินนา ศีล 200 ศีล 500 คือเฮาเว้ากันอยู่นี้เด้ครับ บ่แม่นอันนี้เด้ครับ ศีลจึงเป็นเครื่องกำจัดกิเลสอย่างหยาบ สมาธิจึงเป็นเครื่องกำจัดกิเลสอย่างกลาง ปัญญาจึงเป็นเครื่องกำจัดกิเลสอย่างละเอียด มันฮู้จักที่สุดของทุกข์แท้ๆ เด้ครับ อันคำสอนอันนั้น มันดีอยู่เด้คำสอนอันนั้น แล้วเฮาไปเว้าอยู่แต่คำสอนอันนั้น เฮาบ่ปฏิบัติจักเทื่อ โอ้ย มันก็แล้วกันซื่อๆ นี่แหล้วครับ คันเว้าจั่งซี้กับบางคน โอ้ย ปานใดสิเซาตาย เว้าแต่คุมเก่าก็สิว่าฮู้ ก็จำเป็นแล้วแม่นบ่เนาะ เพราะมันสิได้หนีไปมื้อนี้ ก็เว้าให้ฟังซื่อๆ อันนี้ นี่แหละ อยากเป็นการมาปลุกเร้าป่าวเตือนกัน ให้พวกเฮาเนี่ย ได้ตั้งอกตั้งใจประพฤติปฏิบัติตามสติปัฏฐานสี่ลองเบิ่งจริงๆ ถ้าหากว่ามันบ่ฮู้ เฮาอย่าสู่นิ่งนอนใจ เพราะว่าชีวิตของเฮามันหยับเข้าไปหาที่ตาย มันหยับเข้าไปหาที่ตาย แม่ออกพ่อออกก็คือกัน คันเว้าก็อย่าไปยกให้แต่เจ้าหัวไอ้จัว เอามาสอน เฮาก็ไปเป็น เพิ่นบ่ไปก็ไปเป็น ไปฟังเพิ่นแล้วนำมาปฏิบัติอยู่บ้านอยู่เฮือนเฮา ผู้หญิงก็รู้ ผู้ชายก็รู้ คันสิเว้าก็สิเว้าบ้านผมก็ได้ครับ แม่ออกเขาจะไปเก็บผักอยู่ก็รู้ อันนี้ความจริงอันนี้ครับ แม่ออกแม่เทียน ถือว่าเป็นเมียก็ได้ครับ คราวนั้นน่ะ เป็นผัวเป็นเมียกันอยู่นำกัน ลาวไปเก็บผัก ข้อยยังเป็นจั่งซั้นจั่งซั้น ลาวว่า อ๋อ ก็ดีแล้วว่ะ บางคนไปเกือหมู่เขาเจ้าก็เป็น บางคนล้างถ้วยล้างจานเขาเจ้าก็เป็นครับ จึงว่ามันเป็นแล้วบ่ต้องไปถามผู้ใดแล้ว เพราะมันฮู้จักเขาเองเนี่ยครับ คล้ายๆ คือถอนหัวออกจากผม ผมหลงเมื่อกี้เนี่ย คล้ายๆ คือถอนผมออกจากบนหัวเฮา คือคนหัวโล้นนี่นะครับ มันบ่มีผมจักเส้น ถอนออกหมดนี่นะครับ มันจืดจนหมดนี่ครับ ก่อนที่เป็นอาการเกิดดับ ก็จะรู้จักอาการเกิดดับนี่ครับ ปิวหมด รู้จักมันตกออกปกเป๊กปกเป๊กออก คืออันเฮาเอาน็อต มันมีเกลียวแหวน กับเฮาเอาเหล็กสะใบถู อันเกลียวตัวนี้ก็ถูแหวนตัวนั้น แล้วก็สวมเข้ากัน เอาออกปกเอาสิ มันบ่จูบกันครับ มันเป็นอย่างนั้นอยู่ตลอดเวลามาเลยครับ นี่อาการเกิดดับที่พระพุทธเจ้าท่านสอนเอาไว้นั่นนะครับ มันบ่จูบ มันบ่มีเกลียวจูบเข้าหากัน แล้วเพิ่นก็เลยมาว่าอายตนะภายนอกภายใน ตาเห็นอย่าสู้ให้มันว่างามว่าดี หูฟังอย่าให้ว่าม่วน มันบ่ม่วน มันก็แม่นอันนั้น แต่มันเป็นโดยธรรมชาติ มันเป็นจั่งซั้นครับ มันเป็นจั่งซั้นแล้ว จั่งว่าธรรมะที่ทำให้พระพุทธเจ้าเป็นพระพุทธเจ้ามันมีอยู่แล้ว ก็ยังว่า เฮาเฮ็ดหยังอยู่ ยังว่าปานนั้นยังสิซอกหา แต่สินั่งเอาจั่งซี้มันสิได้จักเทื่อบ่ อันที่ทำให้พระพุทธเจ้าเป็นพระพุทธเจ้าน่ะ เพิ่นก็ว่าซุคนเนี่ย ถามเบิ่งแม่หมู่นี่นั่งอยู่เนี่ย ผู้สึกออกไปแล้วก็ถามเบิ่งแม่ว่า มันมีก่อนพระพุทธเจ้า ก็ยังว่า คันมันมีก่อนก็สิไปเฮ็ดยากเฮ็ดหยัง ก็ซอกเอาให้มันพบมันเห็นซั่นว่า เห็นอยู่ไส เพิ่นก็ยังว่า มีอยู่กว้างศอกยาววาหนาคืบนี้ มีพร้อมแล้วทุกสิ่งทุกอย่างว่าซั่น แล้วคันไปเว้าให้ฟังแล้ว โอ๊ย บ่แม่นดอก บ้า อันนี้ซะเพิ่นว่า เอ้า ก็บ้าเนี่ย บ้าคนละบ้า ก็สิว่าจั่งใด เจ้าก็บ้าอันหนึ่ง ข้อยก็บ้าอันหนึ่งซั่นว่า มันก็เป็นจั่งซั้นซั่น มัน 6 โมงแล้วครับ นี่ ยัง 5 นาที ก็เห็นว่าสมควรแล้วเนาะ สิได้เก็บวัดกันเท่าที่ผมได้ให้ข้อคิด ในขณะที่จิตหลวงพ่อจะดับความคิดได้นี่เป็นยังไง ผมเดินจงกรมครับ มีคนคล้ายๆ คือมีคนมาผลักดันข้างผมนี่ วูบหนึ่งผมไม่รู้ ผมเลยซอกหาคน มันก็เลยไม่เห็น แล้วจะมองหาความคิดมันก็ไม่เห็นตัวครับ ผมก็เดินไปเดินมากลับไปกลับมาอีกนิดเดียวครับ ทางเดินจงกรมผมประมาณจัก 3 วากว่านี่ครับ คล้ายๆ คือวูบขึ้นมาอีก ผมก็รู้ เอ๊ะ ผมคิดแล้วอันเนี้ย ผมรู้อย่างนั้น ก็คอยดู แต่ยังไม่รู้สถานที่ที่เกิดจริงๆ ครับ เดินกลับไปกลับมาครั้งที่สามนี่ผมรู้จริงๆ ครับ ปุ๊บ โอ้ มันอยู่ที่ตรงนี้เอง ความคิดเนี่ย ผมก็เลยทำเหมือนแมวกับหนูครับ คอยดูอยู่เนี่ย แมวเป็นแมวครับ ตัวสติเรียกว่าคอยดูนั่นเองครับ ตัวหนูมันก็มาก็เหมือนกับตัวความคิดนั่นเอง พอได้มาคิดปุ๊บ ผมเห็นปั๊บ มันหยุดทันทีครับ อันนี้แหละครับ ผมก็เลยเกิดปัญญาขึ้นมา เป็นวิปัสสนาจริงๆ ครับ อันนี้ วิปัสสนาแปลว่ารู้แจ้ง รู้จริง รู้แจ้ง รู้จริงก็ต้องตางเก่าล่วงภาวะเดิม ล่วงภาวะที่อันตำรับตำรา ล่วงจริงๆ ครับ เรื่องนี้ ดังนั้นผมจึงกล้ายืนยันรับรองคำพูดของผมเอง ว่ามันไปตรงเอากับคำสอนของพระพุทธเจ้า พระพุทธเจ้าสอนอย่างนี้จึงจะสิ้นทุกข์อย่างนี้ สอนอย่างนี้จึงจะเป็นอย่างนี้ สอนอย่างนี้จึงจะรู้อย่างนี้ ผมเข้าใจอย่างนั้นครับ ดังนั้นที่ผมได้ศึกษาเล่าเรียนปฏิบัติมานั้นดีเหมือนกัน แต่ผมไม่มีปัญญา ผมไม่ซาบซึ้ง ตอนที่ผมซาบซึ้งนี่ผมไม่ติด ไม่เกี่ยวข้องกับตำรา แต่ตำรานั้นผมยกย่องเอาไว้ แต่ผมไม่ติดเพียงแค่ตำราเท่านั้น อย่างที่ผมพูดอย่างที่ไปปลงอาบัตินั่นก็เหมือนกัน ไปปลงมันทำไม หยุดมันแล้วมันก็แล้วกันเท่านั้นเอง กิเลสก็เหมือนกัน เราไม่ทำแล้วก็แล้วกัน เช่นหมากพลูบุหรี่เราเนี่ย เรารู้จักว่ามันเป็นของไม่ดี เหล้ายาปาแป้ง เที่ยวกลางคืน ก็สอนไว้ ทำไมเรายังเป็นอยู่อย่างนั้น อันนี้ผมพูดความจริงเนี่ย ผมไปแสดงธรรมที่เรือนจำครับ เป็นมหาเปรียญยังไปติดตารางอยู่เนี่ยครับ มันมหาเปรียญยังไงกันอย่างนี้ ผมไม่เคยติดตารางเลยครับ ผมพูดอย่างนี้ นี่บวชมาแล้วเป็นมหาเปรียญแล้วยังไปติดตารางได้นี่ครับ แล้วมันเรียนอะไรกันเนี่ย อันนี้มันเรียนพูดเท่านั้นเองครับ ไม่เอามาปฏิบัติครับ เอาแหละครับ 6 โมงตรงเดี๋ยวนี้ครับ ท้ายที่สุดนี่ผมได้นำธรรมะที่เป็นคำสอนของพระพุทธเจ้า มาเล่าให้พวกเราได้ยินได้ฟัง มาเป็นเครื่องเตือนจิตสะกิดใจของพวกเรา ให้พวกเราตั้งอกตั้งใจประพฤติดีปฏิบัติชอบตามพระธรรมวินัย และคำสอนของพระพุทธเจ้า ให้พวกเราได้พบ ได้เห็น ได้เข้าใจ และธรรมะที่ ทำให้พระพุทธเจ้าได้เป็นพระพุทธเจ้านั้น ให้พวกเราได้เข้าไปสัมผัสในชีวิตหรือเวลาอันใกล้นี้จงทุกๆ คนเถิด 6 โมงพอดี ก็ได้จังหวะ รถที่จะรับไปบิณฑบาตก็มาแล้ว แต่ว่าเดี๋ยวค่อยไป บอกวัดเก็บวัดให้เรียบร้อยซะก่อน เอาข้าวต้มหนุนท้องสักนิดนึง เอามากไม่ได้ ประเดี๋ยวจะฉันไม่ได้ หลวงพ่อท่านพูด บางคำนี่ก็ฟังบางทีก็จะไม่เข้าใจ เพราะฉะนั้นผมถึงพยายามจดจำแล้วก็เอามาขยายความอีกทีหนึ่ง สำหรับบางท่านนะ คือขยายความให้ อย่างเช่น เวลาเดินจงกรมไปเดินจงกรมมา ท่านบอกว่ากำลังเดิน หรือว่านอน เพื่อให้เป็นเครื่องสัญญากระซิบเข้ากับหูเฮา เรื่องการปฏิบัติธรรมะ มันเป็นสิ่งที่จำเป็นกับชีวิตของคนทุกๆ คน บ่ยกเว้น จะเป็นเด็ก เป็นผู้ใหญ่ หรือเป็นไทย เป็นจีน เป็นฝรั่งอังกฤษ เป็นอเมริกา เป็นเขมร เป็นคนญวน เป็นคนลาว เป็นคนชาติใดก็ตามซ่าง นุ่งผ้าสีอันใดก็ตาม ถือศาสนาใดก็ตามซ่าง ถ้าปฏิบัติให้จริงๆ แล้ว พ้นทุกข์ไปได้คือกัน บ่ยกเว้น เดี๋ยวนี้เฮาไปถือมั่นไว้อันหนึ่ง คือถือศาสนานั้น ถือลัทธิอันนั้น บวชหรือบ่บวช ถือศีลบ่ถือศีล เฮาไปยึดไปถืออยู่จั่งซั้น เมื่อพูดถึงตอนนี้ อันนี้บ่แม่นอวดดี อันนี้เอาความจริงมาเล่าสู่ฟัง เป็นประวัติ ผมเคยบวชเป็นเณร อายุ 11 กว่าปี เมื่อบวชเข้าไปแล้วก็มีสอนกรรมฐานให้ เรียกว่าหลวงนา คำว่าหลวงนานี่ก็เป็นเสื้อทางแม่ เป็นผู้ใกล้ชิด บวชเข้าไปเพิ่นสอนให้ภาวนาพุทโธนี่แหละ หายใจเข้าให้ว่าพุท หายใจออกให้ว่าโธ นั่งขัดสมาธิ เรียกว่าขัดสมาธิ ว่าแต่เพิ่นว่า นั่งไปนานๆ แล้วมันเลยบ่ฮู้เมื่อ มันหลับตาภาวนา หายใจเข้าให้ว่าพุท หายใจออกให้ว่าโธ ให้เว้าถึกลมหายใจนั่น อันนี้ผมทำอยู่เป็นเวลานานพอสมควร จากนั้นมามีอาจารย์มาจากทางภาคเหนือคนหนึ่ง มาสอนว่าการขึ้นไม้จะขึ้นปลายบาดเดียวบ่ได้ มันต้องขึ้นไปแต่ต้นๆ นะ เพิ่นว่าให้ฟัง เพิ่นมาสอนให้นับ 1 2 3 ถึง 10 แล้วก็นับแต่ 10 ลงมาให้ถึง 1 นับแต่ 1 ไปถึง 20 ให้นับตั้งแต่ 20 มาถึง 1 นะ เพิ่นก็สอนให้ การนับนั่นก็คือการหายใจเข้าก็ให้ว่า 1 หายใจออกให้ว่า 2 นับไปจั่งซั้นจนถึง 20 เมื่อนับถึง 20 กลับมาถึง 1 แล้วก็ให้ว่าแต่ 1 2 1 2 อยู่จั่งซั้น อันนี้ก็ทำมามากพอสมควร จากนั้นมาภาวนาสัมมาอรหัง อันนี้ก็ทำมา ต่อจากนั้นมา ผมมาทำพองยุบ สมัยมาทำพองยุบนี่ผมมาที่จังหวัดอุดร มาเที่ยว เลยมีอาจารย์สอนให้ไปทำพองยุบ เวลาหายใจเข้าให้ว่าพอง หายใจออกให้ว่ายุบ วิธีนี้ก็ทำมามากพอสมควร ก็รู้สึกว่าดี ทั้งหมดนี้เล่ามานี้เป็นวิธีอานาปานสติทั้งหมด เพราะอานาปานสตินั้นครูบาอาจารย์เคยบอกมาว่าหายใจเข้าสั้น หายใจออกยาวให้รู้ เข้าออกให้รู้ เข้าสั้นออกยาวให้รู้ เข้ายาวออกสั้นให้รู้ แล้วก็ลมหยาบลมละเอียดให้รู้ ว่าซั่น เพิ่นสอนอันนี้ วิธีเหล่านี้ ผ ผมทำแล้วได้ความสงบครับ ความสงบนั้นก็สบายอยู่ซื่อๆ นี่นะครับ บ่มีปัญญาสำหรับผม ผู้อื่นสิมีปัญญาแท้ ผมก็บ่ฮู้จักอันนั้น วิธีเหล่านี้ทำแล้วแก้ความโกรธ ความโลภ ความหลงบ่ได้ บ่เห็นแจ้ง บ่รู้จริงผม เพียงแต่รู้จำ รู้จักกับพ่อแม่ครูบาอาจารย์สอนให้มาซื่อๆ รู้ได้ จำได้ แต่ความโกรธ ความโลภ ความหลงนั้นมีอยู่ท่อเก่า ในขณะเมื่อไปนั่งอยู่ห้องกรรมฐาน นั่งอยู่ผู้เดียวนั้นน่ะ บ่โกรธจริง เพราะมันนั่งแล้วมันสงบเนี่ยครับ และมันก็หลับไปซะด้วยนี่แหละ บางครั้งบางคราว มันบ่ฮู้เมื่อซ้ำ ทำไปนานๆ ให้มันสงบ เกิดเป็นตัวแข็งเข้าครับ วิธีทำตัวแข็งผมกล้ายืนยันรับรองได้ครับ สอนได้ไม่เกิน 30 วัน ทำจริงๆ นะ เดี๋ยวนี้ครับ นี่ผมทำจริงๆ ครับ ผมทำเป็นนะ บ่ใช่ว่าเว้าซื่อๆ เด้ครับ ผมสามารถที่จะไปสอนคนอื่นได้ และก็สามารถที่จะแก้ปัญหาอันนั้นได้ครับ เมื่อผมบวชเข้าไปใหม่ๆ เจ้าคณะอำเภอเชียงคาน พระครูวิสิทธิ์ธรรมจารย์ เพิ่นเป็นอุปัชฌาย์ครับ มีพระไปจากจังหวัดอุดรคนหนึ่งไปสอนอยู่บ้านนาน้ำมัน พวกผู้หญิงเขาเจ้าต้องการอยากได้ความสงบ เพราะผู้หญิงนี่สอนง่าย ก็เป็นน้องเป็นพี่เป็นลูกเป็นหลานเพิ่นนั่นล่ะ ไปทำมันเลยเกิดสงบ เมื่อสงบแล้วมันเป็นตัวแข็งครับ เมื่อมันตัวแข็งแล้วบางครั้งบางคราวย่างไปไฮ่ไปนา ก็ไปแข็งเคิ่งกลางก็มี เขาเจ้าเป็นกัน แล้วนั่งอยู่ก็แข็งก็มี เพราะมันเพ่งครับเรื่องนี้ เพิ่นเลยให้ผม เพิ่นถามว่าแก้เป็นบ่ เป็นครับว่า เพิ่นเลยพาผมไปเปิดอบรมอยู่บ้านนาน้ำมันครับ เขาเจ้าก็ไปนั่งอานาปานนี่แหละครับ นั่งแล้วมันก็แข็ง ผมปล่อยให้เขาเจ้าเฮ็ดลองเบิ่ง บัดนี้ผมไปแก้ครับ วิธีแก้ก็บ่ยาก เฮาเบิ่งเขาเจ้า เขาเจ้าดูลมหายใจ หายใจมันสั้นเข้า สั้นเข้า มันละเอียดเข้า มันละเอียดเข้า มันเลยหลงโตครับ มันหลงต้นลมหายใจ หลงปลายลมหายใจ มันไปติดอยู่ปลายมันครับ มันไปติดอยู่ความสงบ เมื่อสงบแล้วมันก็เลยสงบ ทำความรู้สึกน้อยๆ เบาๆ ครับ วิธีนี้ผมทำ บัดนี้เฮาจิบ่อยากให้มันสงบแล้ว ทำความตื่นตัวครับ ก่อนผมที่จะแก้เรื่องนี้ได้ ผมไปทำความตื่นตัวอย่างที่ผมทำ ผมพลิกมือขึ้น คว่ำมือลง เฮ็ดจังหวะนั่นแหละครับ ที่คุณหยังผู้นี้ คุณจังหวัดชุมพร มาเห็นผมเฮ็ด ลาวก็เลยเอาไปทำเป็นบล็อก เป็นรูปแบบ เอาไปพิมพ์ครับ ก่อนสิได้หนังสืออันเล่มเฮ็ดรูปแบบเฮ็ดหยังครับ การที่แก้ปัญหาเรื่องนั้น เขาเจ้านั่งอยู่แล้ว เฮาเลยฮีบปลุก ฮีบเอิ้น เอา จะไปเบิ่งทางซั้นแหม กลับมืนตาขึ้นเบิ่งความตื่นตัวพี้แหม เฮาเว้าอย่างซั้นบ่เกิน 10 เทื่อ 20 เทื่อดอกครับ ว่าอย่างนาน แต่ผมเข้าใจว่าสองสามเทื่อก็ตื่นตัวแล้ว แล้วก็มีพระอีกตึมองค์หนึ่งไปจากจังหวัดอุดรครับ ก็บ่ได้ว่าผู้นั้นผู้นี้ครับ ท่านมีความรู้ ท่านเห็นเลข เห็นบัตร เห็นเบอร์ครับ เพราะท่านทำ เลขจิออกมื้อนั้น จังซั้นจังซี้ ไปอยู่นำผม ผมว่าให้ อย่าเฮ็ดจังซั้น เฮ็ดจังซั้นมันถูกน้อย มันบ่ถูกหลาย ถ้าพูดอีกอย่างหนึ่งมันผิด ผมเข้าใจจังซี้ มันบ่เป็นทุกครั้งทุกคราว มันเป็นมายา มันหลอกลวงครับ ถ้าพูดถึงอาบัติชั่วหยาบก็เรียกว่าเป็นอาบัติปาราชิก พูดอวดอุตริมนุสสธรรม คือธรรมอันยิ่งของมนุษย์ที่ไม่มีในตนครับ แต่เฮาบ่ฮู้จัก อาบัติต่างๆ นี่เฮาบ่ฮู้จักครับ ท่านไปทำอยู่ ผมก็เลยว่าให้อย่าเฮ็ด ท่านก็ฝืนเฮ็ด ฝืนเฮ็ดก็เลยเป็นไปมาลำมาลอย เรียกว่าขึ้นมันสมองก็ว่าได้ครับ อยากบอกคน มื้อหนึ่งท่านเห็นเลขรางวัลที่หนึ่ง ท่านก็บอกให้ลูก บอกให้ลูกศิษย์ลูกหาท่านนั่นแหละไปซื้อ เขียนจดหมายไปให้พี่ให้น้องไปซื้อ มันบ่ถูกครับ มันบ่แม่นของจริง บ่แม่นของแท้ อันนี้ครับ ตอนนี้ก็เลยมาว่าเรื่องผมปฏิบัติครับ ผมรับรองคำพูดของผมเป็นเช่นนั้นครับ บ่แม่นผมอวดดีเด้ครับ บ่แม่นผมเอามาคุย เอามาเว้าหยัง มาเว้าสู่กันฟัง ผมไปเจริญสติแบบง่ายๆ ครับ อันนี้บ่หลับตา วิธีผมเฮ็ดมานั้นผมได้ความสงบได้แท้ๆ ครับ แต่ผมก็ยังรับรองบ่ได้ว่าผิดถูก ผมรับรองบ่ได้คราวนั้น ตอนผมไปทำนี่ ผมไปนานมื้อครับ ผมไปจ้างเขาเจ้าปลูกกระท่อมน้อยให้ อยู่ที่อำเภอศรีเชียงใหม่ครับ มื้อ 8 ค่ำ แต่ปกตินั้นก็หลายมื้อให้คนญวนปลุกให้ครับ มื้อ 8 ค่ำมาก็เลยไปขอกรรมฐานจากหลวงพ่อวันทอง เป็นคนอำเภอท่าบ่อ อายุ 70 กว่าปี ที่เป็นอาจารย์สอนอยู่หั่นครับ ที่ผมได้ฟังเทศน์ไปตั้งแต่ก่อนๆ ผมได้ฟังเทศน์จากมหาศรีจันทร์ มหาศรีจันทร์นี่เป็นเพื่อนกับผม เป็นคนที่ถูกกันฮักแพงกัน เพราะผมเป็นคนเที่ยวขึ้นเที่ยวลงอยู่กับแม่น้ำโขงครับ สมัยนั้นผมมีเฮือท่อ และต่อจากเฮือท่อมาแล้วผมมีเรือกลไฟลำหนึ่งครับ คันเว้าจั่งซี้จะหาว่าอวดโตก็สิว่า มันมีจั่งใดก็ต้องเว้าจั่งซั้นสู่กันฟังครับ มหาศรีจันทร์เนี่ยเที่ยวไปนำกันมานำกันอยู่ ก็เลยถามกัน เพราะผมก็เคยทำกรรมฐานครับ เล่าสู่ฟัง ลมสนทนากันตั้งแต่ 6 โมงเย็นถึง 6 โมงเช้า ลาวว่า คันอยากฮู้ต้องมาทำเอา ว่าซั่นลาวว่า ผมคิดอยู่เป็นเวลา 2 ปีครับ ผมบ่เชื่อคนง่ายปานใดครับ คิดอยู่เป็นเวลา 2 ปีกว่าพุ้นล่ะ ก็เลยมา ลงมา บัดลงมานี่มหาศรีจันทร์บ่ได้อยู่ครับ มหาศรีจันทร์ก็เลยไปจำพรรษาอยู่หลวงพระบาง ก็เลยเป็นหลวงพ่อวันทองเป็นคนสอน ก็เลยไปขอกรรมฐานจากหลวงพ่อวันทอง มีความเข้า มีความออกกรรมฐาน คือกันกับแต่เก่าพุ้นล่ะครับ ผมเข้ากรรมฐานแต่เก่าก็มีความขอ แล้วก็มีความออก เวลาเดินจงกรมไปทางนั้นทางนี้ก็เฮ็ดจั่งซั้นเฮ็ดจั่งซี้นั่นแหละครับ ท่านสอนให้ผมภาวนาตายครับ ท่านว่าหายใจเข้าก็ให้ว่าตาย หายใจออกก็ให้ว่าตาย ท่านก็สอนทำอิด ผมเฮ็ดอยู่มื้อนั้นประมาณจัก 2 ชั่วโมงนะครับ มันเกิดมีสองคนขึ้นมาอยู่ในใจนะครับ เฮ็ดไปเฮ็ดหยังอันเนี้ย ได้ประโยชน์มีหยังสักว่า ก็เลยค้านครับ เกียจค้านนอนลง พอดีนอนลงไปหัวฮอดหมอน สะเพิดว่าอีกซึ่งผู้หนึ่งแหละ มึงมานอนหรือเปล่าวะ มึงมาจั่งใด สะเพิดมั่นขึ้นมาแล้วบัดนี้ มั่นขึ้นมาเพิ่นมานั่ง มันเป็นอยู่จั่งซั้นครับ บ่ฮู้จักบ้าครับ คราวนั้นผมเป็นบ้าครับ แต่บ่เป็นบ้าที่ไปเฮ็ดหยังดอกครับ มันบ้า บ้าบ่ฮู้จัก อันบ่ฮู้จักนี่ก็บ้าอันหนึ่งเด้ครับ อย่าเข้าใจว่าเฮาเป็นคนดี 100 เปอร์เซ็นต์ บ่แม่นครับ แต่ผู้อื่นสิเป็นจั่งใดผมบ่ฮู้จัก เมื่อผมฮู้จักแล้ว โอ้ เราบ้าเด้ บ้าบ่ฮู้จัก บ่ฮู้จักความคิดตัวเอง แล้วก็เลยทำไปประมาณจัก 3 ทุ่ม 4 ทุ่ม ก็เลยตัดสินใจนอนครับ นอนมื้ออื่นนี่กูสิเอามึงเต็มที่แหละว่าซั่น จักสิเฮ็ดหยังบ่ฮู้จัก หักนึกในใจว่าสิเอาเต็มที่ว่าซั่น ก็เลยตื่นมาตี พอปานเฮาตื่นนี่นะครับ ตี 3 กว่านี่แหละ หรือตี 2 นี่นะ ผมก็เลยมาเฮ็ดจังหวะเนี่ยครับ เดินจงกรม เฮ็ดจังหวะ นั่งเฮ็ด นอนเฮ็ด ยืนเฮ็ด เฮ็ดจังหวะครับ เวลาเดินจงกรมนะ ได้บ่เฮ็ดจังหวะ เอามือกอดอกไว้ จนฮุ่ง ฮุ่งมาก็ทำหมดมื้อมื้อหนึ่งครับ กับนอกจากเวลากินข้าวเท่านั้นครับ เข้าห้องส้วมห้องน้ำกำหนดได้หมดทุกแง่ทุกมุม กินข้าวผมก็กำหนด เคี้ยวคำข้าว กลืนข้าวลงไปผมก็กำหนด เพราะมันเคยทำแล้วเนี่ยครับ เรื่องกำหนดรู้นี่ครับ เคยทำแต่มื้อเฮ็ดเป็นเณรพุ้นนะครับ มันก็ง่าย มื้อนั้นจนถึงค่ำ อาบน้ำแล้วก็มาเฮ็ดอีกตื่ม เป็นมื้อ 9 ค่ำมื้อนั้นครับ นอนอีกตื่ม ตื่นมามื้อนี้เป็นมื้อ 10 ค่ำ ตื่นมาก็มาเฮ็ดจังหวะเดินจงกรมนั่นแหละครับ พอสว่างพอปานนี้แหละครับ เดี๋ยวนี้บ่ทันสว่างเทื่อครับ ประมาณตี 5 นี่แหละ คราวนั้นมันกลางพรรษาครับ มันก็สว่างง่าย ผมนุ่งกางเกงขาสั้นครับ แมงงอด คันเอิ้นแมงงอด บางคนอาจจะรู้หรือบ่รู้ก็บ่ฮู้จัก คันว่าภาษาส่วนใหญ่เขาเจ้าเอิ้นแมงป่องครับ ตกใส่ขาผม เป็นแมงงอดแม่ลูกอ่อน เป็นแมงป่องแม่ลูกอ่อนครับ ตกใส่ขาปุ๊กหนึ่ง ผมนั่นเลยเผลอโตไปครับ เลยไปเบิ่งแมงงอด มือก็เลยบ่เหน่งบ่ตีนครับ พอดีผมเบิ่งแมงงอด เอ้อ แมงงอดอีหยังบ่ตอดขาโตน้อ ว่าซั่น บ่ตอดขากู ว่าซั่น อันเว้านะครับ นึกพิจารณาแมงงอด แต่ก่อนผมฮู้จักรูปนามนี่ รูปสิ่งที่ตาเห็น ว่าซั่น นามนั่นคือสมมุติขึ้นมาว่านาม ว่าซั่น ครูบาเพิ่นสอนจั่งซั่นนี่ครับ ตาเห็นเป็นรูป รู้ว่ารูปเป็นนาม ว่าซั่น คืออย่างกาน้ำก็คือกัน เพิ่นสอน กาน้ำนี่เป็นรูป อันคุณค่าของมันนั่นคือสู้น้ำมากิน ว่าซั่น เพิ่นสอนอันนี้ เพิ่นหลวงนาสอนอันนี้ นึกบ่แม่นครับ อันนั้นบ่แม่น เรื่องทุกขังอนิจจังอนัตตาเพิ่นก็สอนเมิดครับ ทุกข์ทนไม่ไหว เจ็บหัวปวดท้อง ผมหงอกฟันหัก เนื้อหนังนี่มันแห้งมันยานไป เพิ่นสอนจั่งซั่นครับ อสุภะสุเคะนี่เพิ่นสอนเมิดครับ เพราะว่าสอนกรรมฐานครับ เพิ่นก็สอนไปจั่งซั่น น่าเกลียดน่าหน่าย พิจารณาเห็นตับไตไส้ปอด เพิ่นหักสร้างเว้าไปหลายเรื่องครับ นะ คราวนั้นก็เลยบ่เอามาเว้าครับเรื่องหมู่นั้น ก็สิมาเว้าเรื่องความจริงใจนี่แหละครับ พอดีผมพิจารณาแมงงอดนั้นรู้จักรูปนามขึ้น เอ๊ะ แมงงอดก็เป็นรูปเป็นนาม ขาเรานี่ก็เป็นรูปเป็นนาม ผมเลยมาพลิกมือบัดนี้ พลิกมือขึ้น คว่ำมือลง ยกมือไป เอามือมา กลืนน้ำลายไปในลำคอ ผมก็เอียงซ้ายเอียงขวา ก้มเงย พริบตา เป็นรูปเป็นนามหมดครับ อันนี้ ฮู้จักรูป ฮู้จักนาม ฮู้จักรูปธรรม นามธรรม ฮู้จักรูปโลก นามโลก อันโลกนี่มีสองอย่าง จะแบ่งไว้โลด โลกอันหนึ่งหั้นเจ็บหัวปวดท้อง เป็นไข้เป็นหนาวนี่ต้องไปโรงพยาบาล ให้หมอเอายาให้ไปกินรักษาหาย โรคชนิดหนึ่งนั้นหมอรักษาบ่ได้ คือความโกรธ ความโลภ ความหลงนี่แหละเป็นโรคชนิดหนึ่งว่าซั่น อันนี้ต้องศึกษาธรรมะแบบพระพุทธเจ้าว่าซั่น รู้จักเป็นพรรคเป็นตอนไปอย่างนี้แหละครับ แล้วก็เลยรู้จักทุกขังอนิจจังอนัตตา รู้จักจริงๆ ครับ อันนี้ รู้มาจากจิตสำนึกจริงๆ คันจิว่าก็ว่าแม่นญาณของปัญญาก็ได้ หรือว่าปัญญาญาณก็ได้ หรือว่าวิปัสสนาปรากฏเกิดขึ้นมาจากจิตสำนึกก็ได้ครับ อันตัวทุกขังอนิจจังอนัตตานั้นคือตัวเฮาบ่ฮู้จักกำหนดรู้อันอิริยาบถนี่ครับ ตัวอิริยาบถนี่เด้ครับ เป็นตัวทุกข์ครับ ผมฮู้จักจั่งซั้น ตัวอนิจจังก็คือกัน ตัวอนัตตาก็คือกันครับ ผมรู้จักจั่งซี้ รู้จักจั่งซี้จริงๆ ครับ จึงผมบ่เชื่อไผทั้งหมด บ่เชื่อครูบาอาจารย์สอน ผมก็บ่เชื่อครับ ผมบ่อยู่ในกรงกรอบคือนกขังอยู่ในตุ้มนะครับ ผมบ่อยู่แท้ๆ อยู่ในกรอบอันนั้น ผมออกนอกกรงได้ ออกนอกตุ้มได้ ผมบ่อยู่ในถ้ำอันนั้นแท้ๆ ครับ คนที่บ่มีความสำนึก ยังออกนอกตำราบ่ได้ ชื่อว่าคนอยู่ในถ้ำ อันนี้บ่แม่นผมจิมาเว้าทำลายตำราเด้ครับ ผมเว้าความจริงใจอันนี้ครับ เมื่อรู้ทุกขังอนิจจังอนัตตาแล้วผมรู้สมมุติเลยครับ สมมุติที่มีขึ้นในโลกนี้ผมรู้จริงๆ ครับ การบวชการสึกนี่ผมรู้จริงๆ พระพุทธรูปนี่ผมรู้จริงๆ ศาสนา พุทธศาสนาผมรู้จริงๆ ครับ อันนี้ รู้จริงๆ แท้ๆ นี่เนี่ย ตัดสินใจโลดบ่เดียวปุ๊บโลดครับ ศาสนาบ่ได้หมายถึงวัตถุทั้งหมดครับ หมายถึงตัวคน คือทุกคนน่ะเป็นตัวศาสนา ผมเข้าใจอย่างนั้นครับ พุทธศาสนาคือตัวสติ ตัวปัญญาเข้ามารู้นี่แหละว่าซั่น มันฮู้จักว่าซั่นครับ ผมจึงว่าศาสนาคือคนนั่งจกปกเจ๊กเป๊กอยู่นี่แหละตัวศาสนา คันไปด่าคนมันละบาป ไปฆ่าคนมันละบาป ไปตีคนมันละบาป ผมเข้าใจอย่างนั้น บาปคือหยังว่าซั่นมื้อนี้ บาปคือโง่นั่นแหล้ว โง่นั่นแหละจึงเฮ็ดจั่งซั้น โง่นั่นแหละจึงไปตีคน โง่นั่นแหละจึงไปด่าคน โง่นั่นแหละจึงไปลักของคน ไปอิจฉาริษยาคนอื่น ก็โง่นั่นแหละครับ ยังไปเฮ็ดจั่งซั้น บุญเด้ว่าซั่น โย บุญก็คือฮู้นี่แหละว่าซั่น ฮู้แล้วมันเป็นจั่งซั้น โย ฮู้แล้วมันดีใจ มันบ่โง่ว่าซั่น มันฉลาดว่าซั่น ผมรู้จักจั่งซั้นจริงๆ ครับ ในขณะผมรู้นั้นคล้ายๆ คือเฮามีเต้าน้ำปุงครับ ผมสมมุติแต่เก่า ผมสมมุติจั่งซี้ เฮาหิ้วเต้าน้ำปรุงไปเอาน้ำเต็มใส่เต้าปรุงนะครับ บัดนี้เฮาหิ้วไปเชือกมันหลุดคอมัน เต้าน้ำปรุงมันคอกิ่วนี่ครับ ตกปุ๊บมันแตกโลดเต้าน้ำปรุง น้ำมันกระจายออกไปหมดนั้น มันท่วมไปหมดโลดครับ โอ้ คำสอนของพระพุทธเจ้านี่ซ่างเป็นจั่งซี้เนาะ ว่าซั่น ผมเลยเลิกได้ครับ อันนี้ เว้าความจริงเนี่ยเลิก ผมติดบุหรี่หยังว่าคราวนั้น ผมเห็นทุกข์แล้วผมเลิกได้ อาเจียนออกมาโลดครับ เลิกบุหรี่ เลิกทุกแง่ทุกมุม ให้ว่าผมเลิกเป็นคนใหม่มื้อนั้นนะครับ ผมเป็นภิกษุได้มื้อนั้นครับ มื้อ 10 ค่ำตอนเช้าครับ โอ้ ภิกษุแปลว่าผู้เห็นภัย มันเห็นอันนี้ต่างหากเด้ ว่าซั่น ผมจึงกล้ายืนยันรับรอง อันนักบวชกับภิกษุนี่คนละอันกันครับ ก็หากแม่นอันเดียวกัน แต่หากคนละอันกันครับ อันภิกษุนี่มันบ่ได้กำหนดอย่างนี้นะครับ มันบ่แถหัวก็เป็น ผมตัดผม ผมบ่ได้จงผมยาวตุ๊ๆ ตะๆ คืออย่างเดี๋ยวนี้ครับ สมัยผมไป แต่ผมก็ตัดผมธรรมดานี่นะครับ รู้คือกันครับ นุ่งกางเกงขาสั้นในขณะเมื่อมันรู้เรื่องนี้ครับ แต่ผมหักชอบนุ่งกางเกงขายาวครับ ผมเลิกได้เมื่อ 10 ค่ำตอนเช้าอันนี้ครับ เรื่องผี เรื่องเทวดา เรื่องนรกสวรรค์นี่ผมรู้จริงๆ ครับ นั่นนี่ รับรองได้ 100 เปอร์เซ็นต์ คันนั้นมี 200 ก็จะรับรอง 200 คนเดียวครับ คันเพิ่นว่า 200 ได้อย่างเป็นเต็ม 100 เปอร์เซ็นต์ เนี่ย สังก็จะรับรองว่า 200 ก็เต็ม 100 ได้คือกันครับ บ่มีวิวมีแหวกครับ อันนี้ แท้ๆ แต่ผมยังบ่ฮู้จักความคิดของผมตอนนั้น พอดีรู้มาแล้วตอนเช้ามา มันคิดมากครับ คิดรู้อันนั้นรู้อันนี้ รู้ไปฮอดใต้น้ำใต้ดิน รู้ไปหมดครับ อันนี้ รู้ไปฮอดนอกโลกครับ อันนั้นผิดแล้วบัดนี้ มันอยากลืมโตครับ ไปติดความฮู้ อันนั้นเป็นความฮู้ของวิปัสสนูครับ แต่ในขณะผมเป็นวิปัสสนู ผมบ่รู้จริงๆ มันไปภูมิใจในความรู้อันนั้นครับ คือมัน อันเมื่อผมนั่งอยู่มันอยากนอนกับมันเกียจคร้านนั่นแหละ มันน่ะไปติดอันนั้น มันเลยบ่ฮู้จักครับ มันคิดมาผมภูมิใจ บางครั้งบางคราวเทศน์ให้เทวดาฟังครับ เทศน์อยู่ในใจ เทศน์ผู้เดียวครับ มันซ่างเป็นปานนั้นแหละ กูจะไปสอนคนในโลกได้รู้นำกูหมดทุกคนพุ้นน่ะ มันคิดนะครับ คิดถึงพ่อถึงแม่ผู้ตายไปนั้นน้ำตาไหลอยู่ครับ สงสาร แม้มดน้อยๆ ผมก็สงสารครับ เพื่อนมนุษย์นำกันนี่ผมคิด โอ้ย ปานใดจิมารู้เด้ ว่าซั่น จิงมงายให้จั่งซั่นอยู่บ่น้อ ว่าซั่น ผมคิดอยู่ในใจผม เห็นคนย่างไปก็สงสารเขาเจ้า น้ำตาไหลอยู่ครับ เป็นจั่งซั่นนะครับ มันเกิดปีติอันนี้ พอดีมีปีติมากๆ ครับ ปีติมันมากเนี่ยครับ วิปัสสนูมันเข้ามาก็เลยบ่ฮู้เมือ บ่ฮู้จักจักน้อยครับ ตอนนั้น พอดีมื้อแลงครับ ผมไปอาบน้ำ อาบน้ำก็มาผัดเปลี่ยนผ้าแล้วก็มาเดินจงกรมครับ มันมีต้นหมากทัน บ้านผมเอิ้นต้นหมากทัน หมากพุทรานะครับ เอิ้นหมากทันบ้านผม แต่ต้นข่อยนั้นบ้านผมเอิ้นต้นหมากอันส้มผ่อ ต้นส้มผ่อกับต้นหมากทันมันตรงกันครับ มันบ่มีฮ่ม มันเป็นทุ่งนาครับ มาเดินกลับไปกลับมา เดินจงกรม คล้ายๆ คือมีคนมาซุกข้างผมนี่นะครับ คันว่าเอิ้นซุกนี่อาจจะบ่รู้จัก ผลักดันบ่ หรือว่าจิว่าจั่งใดก็ฟังเอาไปพิจารณาเอาเองครับ ตอนนี้ หยุดหนึ่ง เอ๊ะ มันคิดมาแต่ไส ผู้ใดมาซุกกูเนาะ ท่านเบิ่งบ่เห็นคนแล้วครับ ก็มันบ่มีคนเนี่ยครับ ความคิดมันเกิดขึ้นมา ครั้งนั้นผมบ่ฮู้จัก เพียงแต่ว่าหยุดตัวที่ผมฮู้จักมัน เพราะมันเป็นจั่งซั่นแท้ๆ ครับ บัดนี้มันคิดวูบขึ้นมาอีกคำที่สองนี่ โอ้ คิดแล้วเด้นี่ ว่าซั่น หากยังบ่ฮู้จักสถานที่ต้นเหตุกำเนิดที่เกิดของความคิด ผมบ่ฮู้จักแท้ๆ ครับ บัดมันคิดที่สามนี่ผมรู้ครับ รู้จริงแท้ๆ นี่ รู้แจ้งรู้จริงเด้ครับ บ่แม่นสิมารู้จำรู้จัก คือผมเว้านี่บ่แม่นครับ อันนี้ ผมยังเอาชนะความโกรธ ความโลภ ความหลงบ่ได้ ตอนเช้ามาจนถึงมื้อแลงพี้เนี่ยครับ ตอนผมเห็นความคิดนี่แหละผม โอ้ย ว่าซั่น อันความโกรธ ความโลภ ความหลงเนี่ย โอ้ย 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 ว่าซั่น เป็นอย่างนี้ติ ว่าซั่น ผมเข้าใจจั่งซั่น อันนี้สมมุติน้ำหนักผม 100 กิโลให้ว่าได้ครับ น้ำหนัก 100 กิโล อย่างน้อยที่สุดผมเอาถิ่มได้ 60 กิโล ว่าซั่น เบาวงขึ้นมาแล้ว โอ้ย ความโกรธ ความโลภ ความหลงนี่ มันบ่มี ว่าซั่น โตไปยึดไปถือเอาซื่อๆ ว่าซั่น ฮู้จักต้นเหตุมันจริงๆ ครับ อันนี้ คันเว้าตามใจผมในขณะที่ผมเป็นนั้น ผมว่าผมสลัดถิ่ม 80 กิโล ยังเหลืออยู่ 20 กิโลเท่านั้นละ ว่าซั่น ปานนั้นแหละครับ ผมจึงรับรองคำสอนของพระพุทธเจ้าถูกต้องจริงๆ อันนี้เรียกว่าสัมมาทิฏฐิของผม อันนี้คำว่าทิฏฐิของผมก็ได้ สิผิดกับถูกแท้ให้หมู่เพิ่นเอาไปพิจารณาเอาเองครับ ทิฏฐิแปลว่าความเห็น ความเห็นถูกต้องอีกซะด้วยเด้อครับ ความเห็นชอบอีกซะด้วย คันถูกต้องจิตใจเจ้าของอยากไปฆ่าไปตี อยากไปลักของเขาก็ถูกต้องอันหนึ่งเด้อครับ คันเห็นชอบอันหนึ่งก็เห็นชอบ อยากเฮ็ดอยากทำก็เห็นชอบไปแบบหนึ่งเด้อครับ มันเห็นชอบตามใจตัวเองอีกแบบหนึ่งครับ ผมว่ามันเห็นถูกต้องตามคำสอนของพระพุทธเจ้า เพราะมันทำลายความหลงผิดได้ ผิดได้ ผมว่านี่ ผมบ่ไปเอาตำรามาเว้าได้เดี๋ยวนี้นะครับ ตำรานั้นไผอยากฮู้ก็ไปเรียนเอาแล้ว ของมันมีตัวหนังสือจำไว้แล้วอันนั้น อันผมเว้านี่ผมกล้ารับรองคำพูดของผมครับ ผมบ่ให้เทวดามารับรอง บ่ให้ผีมารับรอง ที่สุดผมบ่ให้พระพุทธเจ้ามารับรองอีกซะด้วยนี่นะครับ ผมรับรองเองคำพูดของผม ผิดถูกผมรับรอง ไปตกนรกผมก็ไปเอง ไปสวรรค์นิพพานผมก็ไปเอง ผมบ่เอาพระพุทธเจ้าไปด้วย และผมบ่เอาพ่อเอาแม่ บ่เอาใครไปด้วยทั้งหมด ผมไปผู้เดียวครับ นี่แหละเจ้าทางสายเอกว่าซั่น คือไปผู้เดียวว่าซั่น บ่ต้องเอาหมู่เอาคู่ แต่หากอยากให้หมู่ อยากให้คู่ฮู้จักซื่อๆ เพราะมันบ่มีทุกข์จริงๆ นี่นะครับ นี่ผมจึงกล้ายืนยันว่านักบวชกับภิกษุมันคนละอันกันครับ ผมฮู้จักในขณะนั้น ผมเป็นพระได้ในขณะนั้น ผมเป็นภิกษุได้ในขณะนั้นจริงๆ ครับ บ่มีอุปัชฌาย์ บ่มีครูบาอาจารย์มาเป็นแถหัวเนอะ เป็นภิกษุมาเถอะท่าน บ่แม่นครับ อันบ่แม่นแท้ๆ ในสมัยพระพุทธเจ้าว่าท่านจงเป็นภิกษุมาเถิด ท่านทำเรากล่าวดีแล้ว จงประพฤติพรหมจรรย์ หรือจงปฏิบัติธรรมเพื่อสิ้นทุกข์ เพิ่นหักสร้างเว้ากัน อันนั้นพระพุทธเจ้าเพิ่นเว้าอันนั้น บ่แม่นผมเว้าอันนั้น ผมว่านี่มาปฏิบัติหมู่ว่าซั่น เฮ็ดแบบนี้ล่ะว่าซั่น ผมเข้าใจว่าซั่น ในระยะนั้นผมจิตใจเปลี่ยนเทื่อหนึ่ง ผมเดินไปเดินมากลับไปกลับมาเปลี่ยนวูบสองเทื่อครับ จิตใจผมเปลี่ยนระดับนั้นสองเทื่อตอนมื้อแลงครับ อันนี้ ผมรับรองแท้ๆ ครับ ผมรู้จักเรื่องพระโสดา พระสกิทาคานี่ผมรู้จักจริงๆ ครับ อันนี้ อันปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌาน ปัญจมฌาน อันตำราเว้าเด้นั่นครับ บ่แม่นความเป็นของเฮาเด้ครับ ตัวความเป็นของเฮามันบ่เป็นจั่งซั้นเด้ครับ ผมจึงว่าผมออกนอกกรงได้ครับ ผมออกนอกตำราได้ ผมบ่ไปเอาหัวฝังไว้ในตำราปานใดเด้ครับ แต่ผมก็เคยได้เรียนน้อยๆ เรียนนำหลวงนา หลวงนานะเพิ่นแปลหนังสือได้เพิ่นเก่งครับ เพิ่นเรียนมูลกระจายจบ เพิ่นไปเรียนอยู่จังหวัดอุบลครับ ให้ว่านักบวชชุดนั้นก็เพิ่นอาจจะเป็นผู้หนึ่งก็ได้ครับ ในเขตจังหวัดนั้น เพิ่นไปเรียนอยู่นานครับ เพิ่นบวชมาแต่น้อยๆ เพิ่นบ่สึก เพิ่นก็แปลได้เรื่องสนเรื่องน้ำเนี่ยเพิ่นแปลได้ เพิ่นเว้านะตามความเว้าของเพิ่นเนี่ย เพิ่นฮู้จักว่าเสียงนกมันเว้าว่าซั่น เสียงนกมันเว้าจั่งซั้น มันสิไปจั่งซั้น เพิ่นฮู้จักว่าซั่น เพิ่นก็ฮู้จักหากแก้ทุกข์บ่ได้ บ่มีประโยชน์อันนั้นครับ มีประโยชน์น้อย มีประโยชน์เอาไปเล่าให้หมู่ฟังซื่อๆ แต่ส่วนประโยชน์ที่เอามาแก้ทุกข์นี่เพิ่นบ่ฮู้จักว่า เพิ่นยังสอนผมเฮ็ดจั่งซั้นครับ ตอนหลวงพ่อวันทองไปสอบอารมณ์ผม เพิ่นก็คือสิบ่ฮู้จักแบบผมครับ เพิ่นสิฮู้จักไปแบบหนึ่ง ในขณะนั้นพระไปปฏิบัตินำกันพระ 23 รูปครับ โยมห้าคน ความรู้บ่คือกันจักคนครับ เจ้าความรู้ผมมันผิด มันแหวกแนวไปอย่างใด ผมก็บ่ฮู้จักครับ ก็เลยสิบ่เล่าเรื่องความอันรู้ของครูบาอาจารย์ เอาไปสอบอารมณ์ ผมก็บ่เล่าครับ ผมสิมาเล่าความเป็นของผม และผมรู้จั่งซี้ ผมจึงยืนยันรับรอง สิสอนจั่งซี้นะ แต่นี้ไปหามื้อตายนี่นะครับ และสิเว้าแต่ความเดียวเท่านี้นะ ก็หากบ่เว้าแต่ความเดียวนี่แหละ มันก็ต้องเว้าความอื่นมาแทรกมาสับไป แต่หากจุดหมายปลายทางสิเว้าจั่งซี้ เว้าเรื่องใดก็สิให้มันมาความนี้นี่นะ มันเข้าใจจั่งซั้นครับ เดินจงกรมไป มันเบาตัววิววิว แต่มันหากบ่ลืมตัวครับ มันภูมิใจ อันนี้ก็ปีติ ปีตินี่ก็เป็นอุปสรรคอีกตื่มเทื่อหนึ่งครับ ปีติความอิ่มใจ ปีติความภูมิใจ ตำรามันเว้าไว้ว่าซั่น ผิดเนี่ยผม มันบ่ถูกกับตำรา คันมันไปถูกกับตำรา มันเลยบ่ไป มันไปอิ่มใจ ภูมิใจในความรู้ของตัวเอง อันตัวเป็นตัวมีนั่นนะครับ อย่าติดครับ อย่าไปให้มันมีปีติจริงๆ อันนี้ แล้วก็ตามซ่างผู้ใดแล้ว บ่ห้ามบ่จำผู้ใดได้บ่อนหั้น ผมเป็นตั้งแต่เช้า หลวงพี่น่ะ ตอนเช้านั้นเป็นวิปัสสนูกับเป็นปีติคือกัน แต่ปีติตัวนั้นแรงครับ ตอนมื้อแลงก็เป็นปีติคือกัน ผมว่าหลวงเมื่อกี้เนี่ยบ่หลงดอกครับ ผมว่าผมสิมาเว้าตอนปลาย เพิ่นมันไปเว้าตอนต้น ก็เว้าตอนต้นตื่ม แล้วเป็นหยัง ตอนมื้อแลงนี่มันฮู้จักว่ามันเบาตนเบาโต ผมจิตใจเปลี่ยนสองเทื่อครับ เบาเป็นปีติ ภูมิใจ ภูมิใจอ่อนๆ ครับ ตัวนี้ มันเกิดรู้อันนั้นอันนี้น้อยๆ แล้วก็สงสารเพื่อนฝูง ก็สงสารน้อยๆ บ่คือมื้อเช้านั้นครับ อันเนี้ยมันคิดเนียดเนียนเข้าไปสอดส่องในตำรับตำราของครูบาอาจารย์ สอนให้นะ มันเข้าไปพิจารณาโดยแยบคายเลยครับ ความคิดอ่อนๆ อันนี้ครับ บ่แรงคือตอนมื้อเช้านั้น ตอนมื้อแลงนี่ครับ ผมมาเดินจงกรมกลับไปกลับมาอยู่ พอสมควร ผมก็นอนดึกพอสมควร ประมาณจัก 3-4 ทุ่มนี่แหละนอนครับ ก็ตื่นอีก ตื่นประมาณตี 2 หรือตี 3 นี่ตื่น ผมก็มาเดินจงกรมอีก ตื่นล้างหน้าแปรงฟัน แล้วก็มาเดินจงกรมสร้างจังหวะ คือเฮาเฮ็ดนี่แหละครับ ประมาณตี 5 เนี่ยตื่นครับ ผมรู้จักสมาธิ ส่วนผมไปนั่งอันสงบนั่นนะครับ ความสงบนั้นผมจื่อว่ามีสองแบบโลด ผมรู้จักจั่งซั้นครับ ศีลเนี่ยก็คือกัน ผมมารู้จักตอนนี้ครับ เพิ่นว่าศีลเป็นเครื่องกำจัดกิเลสอย่างหยาบ สมาธิเป็นเครื่องกำจัดกิเลสอย่างกลาง ปัญญาเป็นเครื่องกำจัดกิเลสอย่างละเอียด ว่าซั่น ตามตัวหนังสือ แล้วครูบาอาจารย์ก็สอนจั่งซั้น ผมรู้จักอันนี้ ตอนผมทำลายความโกรธ ความโลภ ความหลง ผมบ่รู้จักครับ มันกำจัดกิเลสอย่างหยาบ